องป้องปาย มื้อนี้อีหล่าพากิน พาพี่น้องมากินตำกุ้งสดอีกแล้วจ้า ผักเครื่องเคียงมื้อนี้เฮามีชะอม ผักสลัด แรดิช บักเขือม่วง บักเขือเปราะ สะตอ แล้วก็ผักบุ้งนาเนาะพี่น้องเนาะ เว้าไปต้องกลืนน้ำลาย เพราะว่าน้ำลายมันแตกพี่น้องจ๋า ก่อนที่พี่น้องสิไปเบิ่งอีหล่ากิน เป็นกำลังใจให้อีหล่าพากินด้วยการกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ แล้วที่สำคัญอย่าลืมกดกระดิ่งให้อีหล่านำเด้อ สิบ่ได้พลาดคลิปใหม่ๆของอีหล่าแต่ละมื้อแต่ละคลิปจ้า มาจ้ะพี่น้องมา มาแซ่บๆนำกัน นี่ ตัวใหญ่ๆฉ่ำๆไปเลยจ้า สุดยอดจ้ะพี่น้อง ตำแบบที่หล่าเคยพาตำให้เบิ่งล่ะ แซ่บมาก เรื่องกินไว้ใจอีหล่าได้เด้อจ้า อื้อหือ นัวมาก ผักบุ้งนามันหึ่นๆ หล่าอยากกินอันนี้แหมพี่น้อง น้ำพริกมันปูแหมจ้ะ อยากกิน หน้านี้มันบ่มีปูเนาะ ไปเบิ่งคลิปอันในเฟซบุ๊กแหม กินเป็นตาแซ่บ เป็นตาแซ่บ น้ำพริกมันปูแหม สั่งมาเรียบร้อยแล้วจ้ะพี่น้อง รอของมาอยู่ อยากกิน อื้อหือ ตำบักหลายจ้ะ กินแบบยาวๆไปเลย เมื่อวานกินแฮมเบอร์เกอร์อยู่ก็คิดฮอดตำบักหุ่ง บ่แล้ว แซ่บจ้ะพี่น้อง กรอบ ซดน้ำ แซ่บหลาย นัวคัก ตำหลายขนาดนี้ ฝาขาวหนึ่งทัพพี ฝาเหลืองสามเด้อพี่น้อง บักนาวหน่วยหนึ่งใหญ่เด้อ แซ่บ น้ำปลาร้าเทพธิดาจ้ะพี่น้อง ใช้แต่ยี่ห้อนี้แหละจ้ะ มาประมาณ 3-4 เดือนแล้ว แซ่บ ใช้บ่พอเด้พี่น้อง ขายพร้อม สั่งมาทีก็สั่งมาหลาย บัดทีนี้เลยขายเลย แซ่บ ผักบุ้งแหม หึ่นได้ใจอีหลี บ่คาวเด้กุ้งสดพี่น้อง ล้างทำความสะอาดผ่านน้ำเด้อ แล้วก็เอามาแช่น้ำโซดา ล้างผ่านน้ำโซดา แล้วก็มาแช่น้ำโซดาอีก มะระขี้นก ขมแซ่บ แซ่บ เทิงแซ่บเทิงเผ็ดจ้ะ ผักหลาย แซ่บ ขอบคุณพี่น้องทุกๆ ท่านเด้อจ้ะ น้องๆ พี่ๆ อ้ายๆ แม่ๆ ป้าๆ ทุกคนเด้อ คือแบบน่ารักที่สุดเลย มีเมตตา มีทุกสิ่งทุกอย่างมอบให้ล่ะ ลงคลิปใดดีบ่ดีกะบ่ทิ้งกันนะพี่น้องนะ มาคอมเมนต์มาเบิ่งให้ ทั้งคนที่บ่ได้คอมเมนต์นะพี่น้องนะ ทุกยอดวิวเลย เอาแบบนี้ดีกว่าเนาะ ต้องขอบคุณอีหลีจ้ะ แซ่บหลาย ผักบุ้งนานี่มันหึ่นพี่น้อง กินกับตำบักหุ่งนี่แซ่บ กรอบพร้อม ว้าย สุดยอด แซ่บคัก หรือย้อนว่ามื้อวานนี่บ่ได้กินตำบักหุ่งคือพี่น้องเนาะ เลอะ ทำยังไง ขมอำลำ ชะอมอวบๆ ขึ้นไปเมืองหนังไปพี่น้อง แซ่บจ้ะ กรอบ แซ่บต่อจ้ะ แซ่บจ้ะ แซ่บมากจ้ะ นี่จ้ะ เพอร์เฟกต์มาก สุดยอด ถูกใจถูกปากขนาดเลยจ้ะพี่น้องจ้ะ สำหรับผู้ใดที่สนใจน้ำปลาร้าเทพธิดาทั้งฝาขาวและฝาเหลือง ฟีเจอริ่งกันแบบที่อีหล่ากินนะ แล้วก็ขนมจีนศรีสยาม สามารถทักแชทอีหล่ามาได้เด้อพี่น้องเด้อ อีหล่าสิตรึงลิงก์ในการสั่งซื้อสินค้าให้เด้อพี่น้องเด้อ ฝากนำเด้อจ้า คลิปนี้อีหล่าพากินไปแล้ว สวัสดีจ้า